กุ้งยั่วๆ นะคะ ตำกุ้งยั่วๆ ค่ะพี่น้องค่ะ กุ้งนาค่ะ แม่ขันเอามาค่ะ นางสิแบ่งตำกินจักหน่อยนะคะ อันนี้ไว้ให้ยายนี นางจะทำอะไรไปขายเหรอคะ สวัสดีอีกรอบพี่น้อง รอบที่สองค่ะ สวัสดีตอนสวยๆ ใกล้สิเพลแล้วค่ะ ใกล้จะเพลแล้ว เครื่องปรุงก่อนนะคะ วันนี้ยายศรีกันดาจะมากินตำกุ้งนะคะ ตำกุ้งฝอย กุ้งนา กุ้งไฮ่ กุ้งนาเฮานี่แหละ จอมบ่วงก็บ่เอามา โอ้ ละนอ ต้องคนทั้งนั้น ใส่น้ำปลาร้าลงไปแล้วค่ะ แล้วก็ซั่วๆๆๆ บ่ใส่หลาย น้ำปลาร้าตัวนี้มันจะเค็ม โอ้ย กี่ว่าโทรให้นางเฒ่าขึ้นมา คันอยากกินตำกุ้ง โทรไปแล้วก็ยังบ่ได้ลุกเลยตื่น จ่มให้นางอีกก่อนค่ะพี่น้องค่ะ ก็จังซี่ล่ะค่ะ ว่าสิให้เมืออัน ซื้อหมูกระทะนำ ซื้อแล้วก็ไปทางนี้เลย ก็จังบ่ได้โง่มา ยังบ่ได้กลับไปกลับมา ซื้อหมูกระทะของพี่นนท์นั่นแหละจ้า ที่ให้ไปเลี้ยง ฉลองดำนาของตุ้ยตุ้ยแล้วค่ะพี่น้อง แต่ว่าผู้สิไปนำก็คือจังซี่ล่ะค่ะ บ่อยากจ่มก็สิเจ้าสิได้จ่ม ได้ปลุกได้ง่ายเอากันจังซี่ล่ะ สาเหตุที่นางจ่อยกับกักสากอยู่นั่นนะ นางบ่ได้เป็นหยังดอกค่ะ นางนอนบ่ตื่น นางบ่ลุกกินข้าวกินน้ำ นางทางใจเลยเฒ่าเลย ว่าสิโทรให้มานางมากินตำกุ้ง คันสิกินหรือจังใด ยังอาบน้ำพุ่นละ ร่วม 2 ชั่วโมงพุ่นละค่ะ สิได้กินปลาแล้วล่ะ อยากก็กิน ไม่อยากก็กิน ไม่ใช่กินคนเดียว เดี๋ยวฉันก็ไปคนเดียวเดี๋ยวนะ นัวยั่วๆ นิดหน่อยนะคะ แม่ครัว แม่ครัวผงนัว เมื่ออันดำนาอันตุ้ยตุ้ยอ่ะ มีเอฟซีทักว่า เอ้า ทำไมหม้อนี้ไม่ใส่ผงนัว บ่ได้ใส่อีหลีล่ะค่ะ คือจุ เอ้า กูบ่ได้ใส่บ่คะ กูบ่ได้ใส่อีหลีค่ะ ใส่แต่อันกะละมังแรกสุกนะคะ แต่ตัวดิบน่ะบ่ได้ใส่ผงนัว มีหน้าแล้วนางเฒ่าซิมบ่ได้ก็บ่แซ่บ บ่แซ่บ หมูกระทะก็มาซื้อเอาที่เขาเฮ็ดแล้วสำเร็จแล้ว แล้วพี่น้องเป็นชุดซะ นางบ่ได้ซื้อหมูมาซอย มาหั่น มาหั่น เอาแบบง่ายซะ ไปแล้วก็ติดหม้อแล้วก็กินได้เลย ต้องตำแค่พอกินของหน้าเลยค่ะ โดนเลยนะพี่น้อง ก็ไม่ได้กินตำกุ้งนี่นะ มันเท่ากับมีนี่ นานแล้ว พอนะ ตะกี้ได้กินแต่ช่วงแรกๆ นะ บ่วงผู้ขาก็ไม่ได้เอามาบอกค่ะ โอ้ยเนาะ อ่างนี่ ขึ้นมาได้ค่ะ นางเฒ่า ขึ้นมาได้คันอยากเด้อ กินมันก่อน เพิ่มความเปรี้ยวอีกนิดหน่อยค่ะ ดับคาว แค่นี้ง่ายๆ เจ็บเหมือนจะเป็นเล็บขบเลยอ่ะ โอ๊ย หอม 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 วันนี้ยายนีทำพะโล้อีกแล้วค่ะ วันนี้นางทำพะโล้ โอ้ย เฮ็ดพะโล้ขายอีกแล้วค่ะ หลานกลับมาอยู่ตั้งแต่มื้อวานนี่ยังบ่ทันได้มื้อนะคะ จีน่า ตอนนี้นอนค่ะ เวลานางนอนแหละสงบ สงบ คันนางตื่นมานี่นางก็บ่ได้อยู่ซื่อๆ นี่หลานขี้ดื้อก็จังซี่ล่ะค่ะ บ่ได้อยู่ไล่คุกกันอยู่ เลยก็เจ็บโต ปล่อยให้เจ็บโตซะบ้าง มื้อวานนี่ก็ประตูหนีบมือ นะคะ ตำกุ้งยั่วๆ สูตรนางสีแซ่บแท้แน่นอน ญาขันเป็นคนหามากินบ่ได้ค่ะ ตำหลาย ตำพอแจ่วเลยพี่น้องเอ้ย ตำกินคนเดียวเราไม่ต้องกินเยอะหรอก มา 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 บัดนี้ค่ะ มากินกันนะคะ ใครจะกินตำกุ้งนะคะ เพราะว่ากินเห็ดกะหลายมื้อหลายคาบแหละ แต่ว่าตุ้ยๆ ไปได้อีกแล้ว เห็ดนางวะ เข้าตู้ไว้ให้ยายนี่ก่อนไป มากินตำกุ้งกันนะคะ ค่ะ มาค่ะ นี่ค่ะ ผักกินกับง่ายๆ เลยค่ะ หมากกะถินแก่ กินคนเดียว ไม่ได้เกี่ยวกับใคร แล้วเราก็สิมาซื้อหมูกระทะค่ะ นางเฒ่ามาทันแล้วก็ทัน บ่ทันแล้วก็ไปค่ะ มานะคะทุกคน กินข้าวกับเลซี่ค่ะ แล้วเราจะไปเลาะต่อนะคะ เลาะหนองบัวค่ะ บ้านหนองบัวทาค่ะ ไปเบิ่งแม่น้ำโขง ไปลงฮอดท่าดอกวะ ตำกุ้งยั่วๆ ค่ะ ตุ้ยๆ ไปเอาเห็ดอีกแล้วค่ะ มันก็ยังไปเยื้องผู้เดียว ยังได้อยู่นะ สิฝากลงไปให้หลาน ให้หลาน ให้เอื้อยอยู่กรุงเทพฯ คันได้อีกนางสีหามาให้นางสีอีกนะว่า ให้นางสีฝากไปให้เอฟซี ว่าซั่น อยู่เฟซบุ๊กอะ เริ่มเบื่อ ทำไมมันนัวจังอ่ะ ไม่ได้เค็มนะคะ นัว เมื่อคืนนอนหลับไวๆ คันนอนนั่นเร็วแบบนี้คู่มื้อคือสิดีพี่น้องเอ้ย หลับดีครับ ไข่แดงใส่หน่อยหนึ่งก็เค็มๆ จะบอก เฮ็ดเองเค็มเอง ตีเอง ทีแรกว่าสิโทรให้นางมากินตำกุ้งนำนี่แหละค่ะ นางเฒ่าน่ะ นางมักกินตำกุ้ง เพื่อสิล้างกระดูก บ่ต้องกินหรอกค่ะ ถ้าไปกินหมูกระทะพุ้นแหละ หมู่บ้านเมืองเข้าไปทางไกลมาก เพิ่นก็ยังนอนทับกระดูกอยู่ กินผู้เดียวก็แซ่บค่ะ มีผู้นั่งเบิ่งอยู่ มีผู้นั่งกลืนน้ำลายนำอยู่ จะมากระกิน คุยหลายบ่ได้พี่น้องเอ้ย มันเค็ม เพื่อที่ว่าจ้ำแจ่วแล้วก็ กุ้งมันสิหน่อยแล้วไหม มันเลยเค็ม เค็มกับเค็มแซ่บเหรอวะ มาเด้อ มาเด้อ ตำกุ้ง กินอยู่บ้างตำกุ้ง ตำกุ้งเค็ม นอน เอาไปนอน เพื่อนสินอน ไป ต้นดาวดังอยู่ โอ้ย เฮ็ดอันนี้มาดูเนี่ย ตอนนี้คันเราหามาเรากินกุ้งบ่ได้ เราแพ้กุ้ง มาเด้อ มาเด้อ เฮ็ดเองก็เค็มเอง เดี๋ยวนี้เอารถไปปะยาง จอดไว้ซื่อๆ คือหัวรถเพิ่นนี่ก็ได้ มื้อนี้จะไปขายของตลาดค่ะ เมื่อก่อนนั่นแหละ พูดถึงแบบ แล้วน้องก็จะวันคุย เลยต้องมาเอาลูก เมื่อเพิ่นไปคำชะโนด ยายตูนไปฝั่งไทยค่ะ ไปคำชะโนดจะไปได้บ้างครับ มันไม่มีโอกาสได้ไปจักเทื่อ บุญบ่ฮอด ยอดบ่ถึงจักเทื่อ คันยามหมู่เขาชวนไป บ่ว่างไป คำชะโนด อยู่จังหวัดอิหยังก็ไปน้อย อุดรบ่ ยังอยากไปนะคะ หม่องใดที่แบบว่า เกี่ยวกับพญานาค พญานาค น้องมัก มันก็รู้สึกดีค่ะ ยังเห็นเป็นรูปพญานาค รูปปั้นพญานาค หรือว่าเลื่อนเห็นในเฟซในหยัง มันจั่งต้องหยุด ต้องหยุดเบิ่ง เชื่อไหมคะ เจ้าเชื่อเรื่องพญานาคบ่ ข้อยก็เชื่ออยู่ค่ะ เพราะว่าข้อยเกิดวันเสาร์ ข้อยก็อาจสิเป็นลูกหลานพญานาคเนาะ แต่มันก็สิรู้สึกดี อีกอย่างหนึ่งก็เวลาเห็นงูหนึ่งพี่น้อง คันเวลาเห็นงูนี่ไปไสมาไสนี่ งูว่าทางโชคดีเลยค่ะ อุ้ยพี่น้อง มันน้อยเดียวก็สิได้เหลือไว้ให้นางเฒ่ากินอยู่ดอก บ่แม่นของเหลือนะคะ กินบ่เบิด เพราะว่ามันนัวแหละ คุยหลายบ่ได้ คนที่คุยกินแซ่บๆ ให้เบิ่งก็แบบ อ้าว หยังกิน แข้วแตกก็ย้อนกินนี่แหละ กินข้าวก็จั่งสิ ฟังสัญญาณนางเฒ่าค่ะ บอกว่าคันล้างกระดูกแล้วแหละ โทรมาเด้อ ต้องไปเอา มันคือหมูกระทะนะคะพี่น้องคะ เดี๋ยวมื้อแลงเฮาจั่งไปกินหมูกระทะอยู่บ้านตุ้ยๆ นำกันค่ะ ฉลองนางดำนาแล้ว พี่นนท์เป็นคนเลี้ยงนะคะ งานนี้พี่นนท์เป็นเจ้าภาพ นางเริ่มทำงาน โทรไป นางตักหินอยู่หลังห้องว่ะ โทรไปนางบ่รับ พอค่ะ กินพออิ่มนะคะ อุ้ย มาติดตามคลิปหน้าค่ะพี่น้องค่ะ นางเฒ่าโทรมาแล้วก็สิลงไปเอานางแล้วก็มาซื้อหมูกระทะอยู่บ้านหนองบัวนะคะ ไปกินหมูกระทะอยู่บ้านตุ้ยๆ นำกันค่ะ